안녕하십니까. 코골이 무호흡 전문 클리닉 운영하고 있는 배성호 원장입니다. 오늘은 오랜만에 후기 영상 촬영해요. 저희가 자꾸 후기 영상을 안 촬영하게 된다는 지적을 받아가지고 다시 한번 촬영할 건데요. 35세 남자분입니다. 저희가 서울에 있는데 이분은 대전에 거주하시는 분이 유튜브 검색하고 오셨어요. 그래서 이분에 대한 걸 갖다가 좀 보면서 설명을 좀 드리고자 합니다. 오시는 건 뭐 코골이 때문에 오신 거고, 코골이는 오래되면 필연적으로 무호흡으로 가게 돼요. 제가 설명드렸지만 결국에는 코를 곤다는 게 목 쪽이 떨리는 거거든요. 그러니까 떨린다는 거의 문제는 자꾸 처진다의 문제가 결부되게 돼요. 그러니까 처지면서 처진다, 늘어진다, 좁아진다, 그러다가 막힌다 이렇게 하거든요. 이런 거예요. 그렇게 돼버리거든요. 그렇기 때문에 코골이가 좀 오래되신 분, 보통 3년, 5년 이상 되신 분들은 결론적으로 무호흡이 거의 다 있다고 보셔도 돼요. 왜냐하면 그 구조하고 처지니까 우리가 얼굴 살도 나이 들면 처지고 뱃살 처진 것처럼 목살도 처지는데 굉장히 속도가 빨라지는 게 문제죠. 그래서 이분은 증상이 온 게 뭐냐면 비염이 원래 있어요. 어려서부터 환절기에 콧물 코막힘 갖고 계시고 고양이를 키우세요. 고양이 키우면 아시겠지만 요즘 동물 많이 키우시면 털이 많이 날리거든요. 비염에 누르면 더 안 좋죠. 거기다가 이분은 코골이 소리도 크고 횟수도 큰데 무호흡도 있으신데 문제는 부인과 같이 주무세요. 그러니까 가족들이 힘들다는 거죠. 그리고 중간에 여러 번 깨세요. 본인은 생각할 때는 코골이 소리 때문에 깨는 것 같고 그 다음에 이유를 잘 모르겠다는 거예요. 그렇기 때문에 낮에 졸림이 심하세요. 나이가 30대 중반인데 실은 이분이 체형이 키가 110대 후반에 80kg 정도의 몸무게를 갖고 계세요. 그러니까 체형적으로 되게 좋으신 거, 뚱뚱하지도 않으시고 나이도 젊으시고 그런데 코를 많이 골아서 본인도 불편, 졸려, 가족도 불편 이것 때문에 오신 거예요. 저희가 오게 되면 항상 기본적으로 세 군데를 우선 보죠. 그러니까 이런 개념인 거예요. 코골이는 제가 강조하는 게 뭐냐면 원인을 알아야 치료가 되는 거예요. 그러니까 코골이 치료의 실패의 가장 큰 원인은 원인 구명 안 하고 누가 뭐 하니까 좋더래. 그 써보니까 안 돼. 뭘 하면 좋더래. 해보니까 안 돼. 이게 되게 많거든요. 그러니까 코골이는 표준 치료가 없어요. 지금 되게 답답한 거예요. 저희 병원은 계속 그걸 만들어 나가는 병원인데 두 가지예요. 잠이 들면 숨 쉬는 힘이 확 떨어져요. 그리고 숨 쉬는 구멍이 눌리면서 좁아져요. 그러니까 수술은 이런 사람을 넓히는 거, 기구는 이런 힘을 밀어 넣는 거. 그러니까 뭐가 맞겠냐를 봐야 돼요. 어느 게 좁으면 해결될 거냐, 아니면 안 좁은데 코를 고느냐. 그래서 주로 이런 분들은 나이가 젊으신 분들, 그리고 코가 많이 안 좋은 분들. 실은 이걸 써야 될 분들은 솔직히 많지 않아요. 왜냐하면 폐 기능이 보통 우리가 한 80살 정도 80대 분들도 등산 잘 하잖아요. 그러니까 폐 기능이 문제되는 분들이 정말 드물거든요. 그래서 저도 항상 그걸 갖다가 고민을 하죠. 그래서 이분도 고민했습니다. 그래서 우리는 뭘 봤어요? 폐 기능 여부는 잘 때 폐 기능은 평가할 방법이 없고 구멍을 보는 거죠. 좁으냐. 그래서 좁은 걸 봤어요. 보니까 제가 세 군데를 보죠. 코, 목 위, 목 아래. 그래서 이분은 그 검사를 했고요. 검사한 거를 제가 보여드리면, 자, 콧구멍 먼저입니다. 콧구멍은 널찍널찍한 게 좋은데 보세요. 오른쪽 틈이 거의 없어요. 왼쪽은 더 없어요. 즉 비중격이 휘어지고 살이 보다틈을 막고 있는 구조성 비염. 비염, 코골이, 코피를 유발하는 구조성 비염을 갖고 계셨고요. 목구멍은 봤더니 이렇게 처졌어요. 원래는 요만해야 돼요. 요 높이. 근데 이게 이렇게 처졌어요. 문제는 힘을 빼면 이 구멍이 이렇게 더 작아져요. 더 힘 빼면 더 작아져요. 자, 그래서 코는 넓고 좁음의 문제, 목구멍은 넓고 좁고 처짐의 문제. 자, 후두 덮개죠. 후두 덮개는 이분은 보시게 되면 한 중간치, 조금 사진이 흐린데 한 중간치기 정도 됩니다. 자, 그래서 이분이 그러고 나서 수면 검사를 진행했죠. 저희가 구멍이 좁은 건 알겠어요. 아마도 수술 가능성은 높으실 겁니다. 수면 검사를 통해서 수술로 끝날 수 있는지 아니면 양압기까지 필요할지 한번 확인해 보겠습니다. 수면 검사를 했어요. 했더니 이분이 다행히 무호흡이 심하지가 않아요. 무호흡 수치는 8회, 시간당 8회이고요. 코골이는 63%예요. 그러니까 전체 10분 자면 6분이 코를 건다는 정도로 코골이가 심한 분이죠. 그래서 이분은 어찌 보면 무호흡은 초기 단계라고 볼 수 있어. 코골이는 되게 심하고 오래됐는데 불구하고 이런 분들은
더더군다나 효과가 좋으세요. 수술해. 왜 그러냐면 나이 젊어요. 폐기는 건강할 거예요. 구멍은 되게 많이 좁아요. 그럼 넓힐 부분이 많죠. 그러니까 수술은 결국 그거거든요. 넓힐 부분이 많으면 수술의 효과가 당연히 좋은 거고요. 넓힐 부분이 별로 없으면 수술의 효과는 떨어진다고 생각할 수밖에 없는 거예요. 그러니까 길을 우리가 활짝 넓힐 수 있으면 좋은 거, 조금밖에 못 넓힌다, 이거는 효과가 약간 떨어질 수 있는 거, 요걸 갖다 봅니다. 그러니까 이분은 저희가 고민하지 않고 딱 권했죠. 이거는 수술하시면 됩니다. 효과 있을 겁니다. 어디까지 좋아질지 볼 거고, 완전 만족하면 게임 끝이고, 만족감이 덜하다 그러면 수술 3개월 후에 턱밴드, 이거 벌리고 이거 다물니까 턱밴드, 그러고부터 3개월 후에 효과가 덜하면 양압기, 이런 패턴으로 저희는 가는데, 이분 수술했습니다. 하고 나서 수술의 결과를 보여드릴 건데, 이분이 23년도 여름쯤에 수술하신 분이에요. 자, 사진을 보여드리면, 자, 코가 아까는 보였죠? 이런 상태, 좁았죠? 수술하고 나서 저희가 2달 이후에 평가하게 됩니다. 평가했더니 구멍이 이렇게 오른쪽, 왼쪽 넓어졌습니다. 그러니까 휘어진 게 없이 가운데가 똑바로 쓰고 부은 걸 해서 틈이 보이지요. 자, 목구멍을 보시게 되면, 아까 다시 한번 보여드리면, 이렇게 처져 있던 목을 수술을 해서 이렇게 목구멍도 넓어진 상태입니다. 넓어지는 것 플러스 흉터를 내야 돼요. 그래서 잡아주는 힘, 당겨주는 힘을 같이 만들어야 처지지가 않거든요. 자, 2가지 수술을 하고 저희가 기다려봤습니다. 기다려봐서 저희가 확인한 거는, 이분은 추가적으로 뭘 했냐면은 비염도 있는데, 비염이 오래다 보니까 자꾸 훌쩍이다 보니까 축농증이 생겼어요. 저희가 축농증 수술도 같이 진행했고요. 축농증이 있으면 저희가 통상적으로 수술 후에 2달 후에 1달에 한 번씩, 이건 멀기 때문에 2달에 한 번씩 저희가 확인합니다. 그동안 계속 저랑 만나면서 얘기를 했죠. 뭐를? 코골이 무호흡이 어떠신가? 자, 이분은 지금도 계속 보고 있고, 마지막 온 거는 금년도 24년도 5월에 마지막에 오셨습니다. 코는 불편한 게 없고요. 코골이 무호흡 평가는 다행히 부인께서 같이 주무시기 때문에 가장 정확하게 확인할 수 있습니다. 부인 얘기가 코골이가 제로, 무호흡 제로, 본인 중간 깨는 거 제로, 낮에 졸린 거 거의 없다고 하세요. 이런 경우는 거의 완벽한. 그러니까 저희도 솔직히 수술하는 입장에서 이게 완벽하다고 설명하지는 않거든요. 보통은 80%에서 90% 정도가 좋아지는 게 저희의 최대의 목표입니다. 100%라고 절대 얘기하지 않습니다. 그런데 이분 같은 경우에는 본인 주장인데 여하튼 100% 좋아진 경우, 아마도 그 이유는 제 생각에는 몇 가지가 있는데, 첫 번째, 수술 효과 있는 사람이죠. 첫 번째, 많이 막힐수록, 코나 목이나 많이 좁을수록. 두 번째는 이왕이면 젊을수록. 왜? 폐 기능이 좋거든요. 자는 거는 무조건 넓혀놓고 잘 바람 들어가면 되는 거기 때문에. 그래서 이분 같은 경우에는 추가적인 턱밴드라든가 양압기 없이 지금 관리를 잘 하고 계시고요. 자, 항상 강조하지만 구조적인 문제는 100살까지 부러져서 오거나 갑자기 덩어리 생기지 않으면 재발되지 않을 겁니다. 관리할 건 뭐예요? 딱 솔직히 말하면 2가지예요. 폐 기능 떨어지지 않게 유산소 운동, 그리고 뱃살 나오지 않게 유산소 운동. 항상 강조하는 건 그 2가지를 강조합니다. 그래서 이분은 저랑 어찌 보면은 코골이 축농증 때문에 계속 보실 분이고요. 하여튼 여러분들께서 기억할 거는, 원인에 따른 치료를 한다. 이런 분 같은 경우에는 수술적 치료가 매우 효과적이다. 이런 경우에 양압기 쓰면 너무나도 돌아가고 효과는 고생할 수가 있다는 걸 알려드리고 싶었습니다.